안녕하세요 여러분, 여기는 발리입니다. 바람이 번개지고 있어. 소리 들리시나요? 제가 여러분들께 정말 한국인 분들이 잘 모르시는 발리 속에서 정말 찾아보기 힘들고 유니크한 매력을 가진 빌라를 소개시켜 드리려고 합니다. 이거는 뭐 보시는 분들이 뭐 얼마나 유니크하겠어 하실 수 있는데, 일단 저를 따라와 보시면 알 거예요. 너무너무 특이해서 이게 진짜 우리 이 지구에 있는 거 맞아? 라고 생각할 수도 있어요. 너무너무 예쁜 샤르머 스프링 빌라 소개시켜 드릴게요. 짜라란. 이렇게 들어오시면은 입구에 저를 반기는 꽃들이 있어요. 그리고 샹 빨려 들어갈 것만 같은 이 원형 밤부 아르크데키. 이 건축물이 장난이 아닙니다. 야, 진짜 압도당한다. 이거 미쳤다 진짜. 다시 봐도 정말 장관이네요. 이야, 미지의 세계로 빨려 들어가는 4차원의 세계로 들어가 보자고요. 보시면은 다 나무로 제작되어 있어요. 미쳤죠? 이게 다가 아닙니다. 제가 입구만 특이하면은 여러분들께 입구만 특이하면 여러분들께 소개시켜 드릴 리 없죠. 나 흥분해서 말도 잘 안 나오네. 자, 드디어 저희가 관통하게 될 문입니다. 자, 여러분 들어가 보시죠. 열려라! 참깨! 빵! 슝! 360도 들어가는 유리 해문! 한 번 더. 빵! 360도 돌아가는 유리문! 짱! 들어가 보도록 하겠습니다. 자, 나이스 위치입니다. 이미 눈치채셨겠지만 여기는 단층이 아닙니다. 엄청난 복층입니다. 이야, 1층, 2층, 3층, 4층, 5층 꼭대기까지 5층인 빌라고요. 미리 보기로 이렇게 책을 읽고 힐링할 수 있는 곳도 있고, 짜라라라라, 짜라라라라. 여기는 거실입니다. 리빙룸. 여기가 진짜 들어오자마자 내가 발리 왔구나, 여기가 정글이구나 라고 느낄 수 있는 곳입니다. 이 바람 느껴지시나요? 와, 이야, 이 우람한 정글 속에 약간 타잔과 제인이 나타날 것만 같은 그런 뷰에서 힐링할 수 있는 빌라 샤르머 스프링입니다. 자세히 보시면, 저기 보시면 앞에 계곡도 있어요. 그래서 물소리도 졸졸졸졸 흐르고, 바람에 따라서 살랑거리는 이파리 소리도 들리고, 그리고 지저귀는 새소리까지 너무나 아름다운 소리와 뷰가 존재하는 스프링, 샤르머 스프링. 근데 진짜 빌라 이름이 왜 샤르머 스프링인 줄 알겠어요. 사실 발리는 엄청 더운 나라잖아요. 근데 더위가 느껴지지가 않아요. 봄처럼 신선한 산뜻한 느낌이 있어요. 바람도 잘 불고, 그리고 이 밤부 건축물이 주는 시원한 느낌이 있어서 너무 좋습니다. 그리고 대박인 것도, 계속 제가 대박을 외치겠지만 첫 번째 대박은 거실을 보여드렸고요. 아니네, 벌써 두 번째네. 첫 번째는 입구를 보여드렸고, 두 번째는 거실, 그리고 세 번째는 화장실.
화장실이 진짜 대박이에요. 이거 소라 속으로 들어가는 너무 잘 돼 있어. 와, 여기가 또 위에서 보면 보이는 거 아니야 하시겠지만 전혀 보이지 않게 잘 돼 있고요. 그리고 여기는 문이 문이 따로 없어서 이게 커피콩인 것 같거든요. 뭔가 이 향기로운 커피콩 줄을 이렇게 걸어주면은 내가 여기서 화장실 사용하고 있어 라는 뜻이래요. 그래서 이렇게 줄을 걸어주면은 됩니다. 자, 들어가 볼게요. 이제 여기서 반층 내려가면 따라라라 따라라라 여기가 바로 키친입니다. 이야, 와, 부엌도 리빙룸하고 비슷한 구조긴 한데 이제 테이블이 있고요. 저는 이미 여기서 식사를 몇 번 했는데 여기에서 이제 식사도 주문하면 셰프님들이 오십니다. 셰프님들까지는 아니고 이제 현지에서 요리해주시는 분들이 오셔서 쿠킹을 좀 해주시고, 그리고 이렇게 나온 음식들을 이렇게 회전해서 다 같이 쉐어할 수 있는 구조입니다. 아침에는 아침에 무드가 있고 또 저녁에는 선셋을 보면서 디너를 즐길 수 있고, 진짜 갑자기 밥이 땡기네요. 제가 다음 층으로 올라가 볼게요. 자, 여기가 한층 위에서 바라다 보는 리빙룸 그리고 키친까지 보입니다. 여기서 한 번 더 올라갈게요. 끊임없이 올라간다. 끊임없이 올라가. 와, 이야, 여기가 우붓하고 가까운 곳인데 이 타운을 한 건축가가 다 만들었대요. 그래서 여기 이 샬머스프링 빌라만의 느낌이 있고 또 다른 빌라만의 느낌이 있지만 좀 이렇게 비슷하게 위층에 올라갈수록 이런 절경을 느낄 수 있는 건 비슷한 것 같아요. 그래서 다른 빌라까지 이곳에서는 구경하실 수 있습니다. 아, 숨차. 보시면 저기도 다른 빌라가 보이시죠? 저쪽은 더 큰 나무들이 감싸고 있는 빌라 모습인 것 같아요. 그리고 저기 보시면은 수영장도 조그맣게 보이네요. 아! 우리는 왜 수영장이 없냐고요? 보여드릴게요, 제가. 자, 여기서는 이렇게 제가 생각했을 때는 저는 완전한 비흡연자지만 만일 흡연을 하시는 분들은 여기 올라오셔서 비흡연자 분들을 위해서 흡연을 하셔도 좋을 것 같아요. 사람이 너무 좋거든요. 그리고 이쪽도 다른 빌라가 보입니다. 저기는 제가 봤을 때 그 관리하시는 분들의 집인 것 같아요. 그리고 여기에는 총 5개의 방이 있는데요. 방은 4개가 이 건물 안에 위치하고 있고 하나는 독채로, 별채로 조금 빠져 있어요. 테라스를 열고 나가면 리빙룸보다 좀 더 가깝게 자연이 위치하고 있습니다. 이야, 잘 보이시죠? 이야, 유후. 이렇게 자연 경관을 더 가까이 볼 수 있고 옆방도 살짝 보입니다. 이렇게 옆에는 해먹이 있죠. 저희 방에는 이렇게 테라스가 있습니다. 소파. 저기서 고급스럽게 책을 읽으면서 교양을 쌓고 그리고 힐링을 하는 그런 고급스러운 모습을 보여드려야 되는데 책을 한 권도 가지고 오지 않았어요.
거울이 길어서 내가 더 길어 보이네. 예쁘다. 엄청 깨끗하게 잘 돼 있어요. 이렇게 세면대가 있고요. 그리고 변기도 이렇게 있고요. 수건도 잘 돼 있고요. 매일매일 청소도 해줍니다. 매일 룸 클리닝도 되고. 그리고 대박인 거는 이건데, 이게 물이 이렇게 누르면 나오는데 이쪽으로 살짝 기울면 뜨거운 물이 나오고 이쪽으로 좀만 기울이면 찬물이 나오고 되게 특이해요. 한번 보여드리고 싶은데 한번 보여드릴게요. 아, 여기는 안 되겠다. 여기는 제가 물벼락을 맞겠네요. 아무튼 각 방마다 또 화장실도 조금씩 다르게 생겼는데, 여기는 이렇게 샤워실하고 그리고 세면대 2개 있는 방입니다. 여기가 약간 위험한 게, 벗고 나오면 옆에 이제 지금 불태우고 계시는 현지인 분들 계시죠? 저분들과 눈 마주칠 수 있다는 게 살짝 무서운 부분. 눈 마주치면 되게 웃긴 게, 눈 마주쳐서 인사해주면 돼요. 아무렇지 않아 하십니다, 저분들은. 좀 일상이시라서. 자, 화장실 이렇게 봤고요. 다른 방들은 화장실이 뭐 욕조가 있는 데도 있고, 그리고 여기는 옷방인데요. 자, 옷방 보여드릴게요. 짠. 옷방도 나를 반기는 거울은 필수. 항상 체크해야 돼. 체크메이트. 아름다운 수빈이를 위한 공간 옷방입니다. 아유, 옷이 너무 많이 쌓여있죠? 제가 이 옷방에서는 한번 가지고 온 옷들 패션쇼를 한번 해보도록 하겠습니다. 너무 예쁘네요. 옷방도 저를 둘러싼 밤부가 너무 아름답게 존재하고 있습니다. 이 안에는 이렇게 작은 거울도 있었어. 얼굴도 확인할 수 있고, 옷걸이도 굉장히 많이 있죠. 금고도 있고. 자, 이렇게 옷방까지 보셨습니다. 지금 본 방은 어라 방이에요. 나가볼게요. 내려오면은 여러분들께 보여드리고 싶은 수영장이 따라란! 수영장이 있습니다. 수영장도 너무 잘 돼 있어요. 물도 진짜 깨끗하고 작은 연못 같은 아기들이 놀 수 있는 수영장. 그리고 꽤 깊은 깊이의 수영장이 있습니다. 그리고 이렇게 선베드도 4개나 있고, 이쪽에서 보는 호텔의 매력이 있기 때문에 여기는 새들이 왔다 가서 새똥이 좀 있는 것 같다. 그쵸? 대박. 아무튼 여기는 수영장 옆에 있는 야외 테라스입니다. 여기도 역시나 절경이죠. 심지어 콘센트도 있습니다. 이렇게 콘센트도 있었어. 핸드폰 충전하면서 핸드폰 보기도 좋을 것 같아요. 이야, 뷰가 예술이네. 이렇게 야외 테라스까지 보셨습니다. 제가 진짜 여러분들께 낱낱이 파헤쳐 드리려고 다 보여드릴게요. 자, 수영장 옆을 지나가면 야외 키친이 또 있습니다. 대박이죠. 야, 여기서 바베큐 해 먹는 거예요. 바베큐 이거 들어가지고 들리지가 않네. 이거 불 키우는데, 요렇게 불 키우는데 있고, 야외를 보면서 바베큐 구워서 여기 테이블에 올리고 테이블에서 밥 먹고 하면 됩니다.